돌아보니 모든 순간 기적이었습니다. 이다선 한 생에 살아오면서 힘들고 지쳐 쓰러졌을지라도 순간순간마다 세임 주셨던 당신은 나에게 언제나 큰 능력이시며 긴 항해 속 구원의 마침판 영원한 구세주시라 방황과 고통 속에서 십자가의 비밀을 알고 난 후 천성을 향해 가는 순례자의 외로움 그 먼 길 함께하신 나의 아버지 한없는 사랑과 은혜 속 고백 영원히 사랑합니다. 거친 광략길 고난 속 걸어온 걸음걸음 뒤돌아보니 당신 등에 업혀온 모래밭길 모두 다 기적이었네 모두 다 사랑이었네 창세전 계획 속에서 나를 이 땅에 태어나게 하신 놀라우신 나의 아바 아버지 낳고 천한 이재인 구원하셨으니 진정 감사 감사 드리오니 큰 영광 받으소서 이 땅의 낙은의 길 길어도 백년 넘기 어려운데 너무나도 아름답고 거룩한 그곳 주님 함께 황홀한 새 삶으로 새 루살렘 성 들어가 살게 될 시간 영원 영원 영원부터 영원까지니 어찌 감사 아니할까 오 주여 큰 영광 받으소서 지금껏 날 인도하신 주님 그신 나의 아버지 하나님 감사 감사 드립니다 영광 받으소서 힘들고 지친 항해속 돌아보니 모두 다 은혜여 순간순간 기적 속 동행 오직 사랑이기에 오직 사랑이기에 오직 사랑이기에 오직 사랑이기에 finalmente 육천 우대